안녕하세요. 여주 도깨비터 공인중개사사무소 피경선입니다. 오늘 소개시켜드릴 주택은 여주 IC에 아주 가깝게 위치하고 있는 시내권 단층 주택 매매고요. 여기 보시면 대지는 121평, 그리고 주택은 30평 단층으로 되어 있는 주택입니다. 특히나 이 본 주택에는 벽난로가 안에 들어가 있거든요. 이따가 보시면서 설명 더 드리도록 하겠습니다. 주택 옆으로 이렇게 나무들이 울창하게 잘 자라고 있는 모습 보이고요. 이 주변이 조금 시끄럽지 않고 조용한 전원주택 단지로 보시면 되고요. 단지는 큰 단지는 아니고 작은 단지로 보시면 됩니다. 여기 주변 보시면요. 앞으로 이제 논이 이렇게 있고, 그리고 작은 야산들, 그리고 저쪽 뒤로는 명성황후생가, 여기 산책하실 수 있는 곳들이 있고, 주변으로 민가가 아주 많아요. 하지만 이쪽은 이렇게 약간 들어와 있는, 시내에서 아주 가깝지만 약간 들어와 있는 쪽이라서 시끄럽지 않게 생활이 가능한 주택입니다. 우선 마당부터 보도록 할게요. 마당에 들어와 보시면 이쪽에 왼쪽으로 우선 텃밭을 하실 수 있는 공간 준비되어 있고요. 여기 또 이제 창고 필요하시잖아요. 잔디깎기하고 각종 텃밭 용품들 놓으실 수 있는 공간, 그리고 밖에 보관할 수 있는 거, 안에 보관할 수 있는 거, 이렇게 구분이 되게 창고가 준비되어 있고요. 여기 텃밭을 안 가꾸시면 화단으로 꾸미셔도 좋고요. 텃밭 하셔도 좋은 자리입니다. 그리고 넉넉하게 있는 편이라서 다용도로 사용 가능하실 것 같아요. 주변에 경계는 펜스로 마감이 되어 있고요. 그리고 여기에 지금 의자를 놓으셨는데, 이쪽에 딱 보면 앉아서 보면 그냥 딱 하늘 뷰가 나오거든요. 그래서 이쪽으로 의자를 놓고 고기 구워 드시고 하신 것 같아요. 마당도 잔디 관리 아주 잘 되어 있고요. 이 사이드로 나무들을 이렇게 심어 놓으셨는데요. 이렇게 창가 있는 쪽을 가리는 용도로 나무를 심어 놓으신 것 같아요. 그래서 플라이버시 조금 이렇게 가려질 수 있게끔 안전하게 해 놓으신 것 같습니다. 마당이 아주 널찍하게 되어 있기 때문에 보도블럭 깔려져 있는 쪽, 잔디 쪽 나눠져 있어도 공간이 여유가 있고요. 지금 보셨다시피 석재 데크로 그 데크가 꾸며져 있기 때문에 관리하시기가 너무너무 편합니다. 그냥 이렇게 물 청소하셔서 사용하시면 되고, 나중에 썬룸 조금 더 넓은 공간으로 사용이 가능합니다. 주택 옆과 뒤 불걱정 없이 이렇게 마무리가 되어 있고요. 쭉 가보시면 이제 이 집에 난방기, LPG 난방, 이 벌크가 설치되어 있는 모습이고, 여기는 이제 가스는 계속 충전이 되니까요. 도시가스처럼 사용하신 용량만 결제하시고 이용하시면 됩니다. 지금 양쪽으로 교행 가능한 주차장 모습이었고요. 현관에 보시면 신발장하고 이렇게 키 같은 거 보관하시기 좋은 그렇게 진열장이 준비되어 있어서 나가시거나 들어오실 때 이용하시기 좋고요. 이렇게 거실 가는 길에 양쪽으로 방하고 다용도실이 있는 그런 주택입니다. 바닥 헤링봉 디자인으로 되어 있어서 밋밋함이 없이 이렇게 약간 포인트처럼 되어 있는 바닥을 보실 수 있고요. 채광도 좋고, 그리고 등도 설치가 잘 되어 있어서 좀 이렇게 환하게 보이는 거실의 모습입니다. 거실 기준으로 남동향이에요. 그래서 우선 남서향보다는 남도향이 요즘에 좀 이렇게 환하기도 하고, 요즘 덥잖아요. 그래서 가을 좀 이렇게 많이 더울 때는 조금 더 해를 덜 받는 방향입니다. 그리고 거실 이쪽에 한쪽에 보시면 벽난로가 준비가 되어 있어요. 너무 좋아요. 이쪽에서 불멍도 하실 수 있고, 군밤도 구워 드시고, 고구마도 구워 드실 그런 날을 꿈꿔보시면 좋을 것 같네요. 주방은 상하부장으로 이렇게 투톤으로 나눠져 있어서 밑에 컬러 색깔 이쁘게 들어가 있어가지고 안전해 보이는 느낌까지 보입니다. 주방 왼쪽에 식탁 길게 자리하고 있고요. 이쪽에 앉아서 식사하시면 앞이 트여서 좋을 것 같다는 생각이 듭니다. 그리고 주방 옆으로 냉장고 자리는 하나가 준비가 되어 있는데, 안쪽에 보시면 다용도 공간이 있어서 이쪽에 김치 냉장고 놓으시고, 왼쪽에는 다른 물건들 보관하실 수 있는 진열장이 들어가 있는 상태입니다.
그리고 거실 옆으로 이렇게 방이 쭉 나와 있는데요. 우선 왼쪽으로 여기 다용도실인데 세탁실로 이용을 하고 계세요. 지금 전원주택이 보통 욕실을 사이드 쪽으로 많이 빼는 주택들이 많았거든요. 그래서 동파 위험이 있을 수 있는데 이 주택은 그런 장점이 보완이 되어 있습니다. 여기는 우선 첫 번째 방인데 작은 방이고요. 보시면 에어컨 설치되어 있습니다. 네, 공간에 이 보통은 작은 붙박이장이 설치가 되어 있는데 요거는 이제 두 짝짜리로 해서 준비가 되어 있고요. 여기 공용 욕실 부분에는 그 밖으로 수전이 빠져 있기 때문에 간단하게 씻을 수 있는 부분, 네, 그리고 뭐 이렇게 뭐 머리를 다듬으시거나 하는 건 이쪽 공간에서 충분히 하실 수 있어서 네, 효율적으로 만들어 놓으신 공간인 것 같아요. 욕실도 투톤의 타일로 예쁘게 마감이 되어 있고, 네, 환기 창문이 있어서 환기하시기 편합니다. 본 주택의 방은 총 4개고요. 이쪽에 방이 하나 더 있습니다. 여기는 약간 길다랗게 생겨있는 모양의 방이고, 픽스창 스타일의 창호가 있어서 여기는 오전에 해가 더 많이 들 방이에요. 그리고 오른쪽에 보시면 네, 딱 봐도 아드님 방 같은 방이 있고요. 여기도 물론 에어컨 설치되어 있고요. 창호가 밝아서 이제 커튼 다 내려놓으셨나 봐요. 네, 그래서 네, 채광 좋은 방, 그리고 붙박이장이 여기도 이제 두 짝짜리가 네, 준비가 되어 있습니다. 그리고 안방은 거실에서 오른쪽으로 준비가 되어 있고요. 여기 보시면 이면 창이 되어 있어서 환기도 좋고 채광도 아주 좋은 방입니다. 그 에어컨 설치되어 있고요. 여기 보시면 잔디마당 보이고 그 남향이라서 아까 남동향이라서 해 잘 들어오는 방의 구조입니다. 네, 이쪽으로도 창이 있어서 정말 전원주택은 환기가 참 중요하거든요. 네, 모든 집이 마찬가지지만 환기 부분에 특별하게 문 열어 놓으시면 신경 쓸 일 없으실 것 같아요. 그리고 안쪽으로 드레스룸이 아주 잘 준비되어 있습니다. 그리고 여기는 부부욕실 욕조 준비되어 있고요. 깔끔한 형태로 되어 있습니다. 영상 보시고 궁금하신 부분 있으시면요, 편안하게 전화 주시면 좋게 감사하겠습니다. 그럼 오늘도 좋은 하루 되세요. 감사합니다.